거. 기자 이민정 기자 SNS 공유 및 댓글 SNS 클릭 수 349 페이스북 트위터 카카오 스토리 SNS 공유 더보기 구글 플러스 앞으로 1. 2세 미만 아동은 기침, 가래 등의 치료에 사용되는 코프 시럽 등 디히드로코데인을 함유한 복합제 28개 품목을 사용할 수 없다. 중앙포토, 연합뉴스 앞으로 12세 미만 아동은 기침, 가래 등의 치료에 사용되는 디히드로코데인을 함유한 복합제 사용이 금지된다. 식약처는 진해거담제 성분 디히드 로코데인을 함유한 코프 시럽, 코데원, 코네달 등 복합제 28개 품목의 용법 용량, 사용상의 주의사항에서 12세 미만 소아에 사용한다. 는 내용을 삭제한다고 11일 밝혔다. 대신 식약처는 중증 호흡억제가 나타날 수 있으니 12세 미만 소아에게 투여하지 말아야 한다. 는 내용과 함께 12세 미만 소아 는 호흡 감수성이 크며 12세 미만 소아에서 사망을 포함하는 중증 호흡억제 위험이 크다는 국외 보고가 있다. 는 문구를 추가했다. 이번 조치는 디히드로코데인 함유 의약품에 대한 국내에서 보고된 이상 사례 등을 토대로 결정됐다. 이 밖에도 일본 후생노동선과 미국 식품의약품청 등 해외 규제 기관 조치사항, 국내 전문가 등 이해관계자 의견을 검토하고 중앙약사심의위원회의 자문을 거쳐 최종 결정했다고 식약처는 전했다. 한편 미국과 일본은 각각 지난 4월과 7월 이 같은 내용의 조치 및 서한을 발표한 바 있다. 코데인과 트라마돌은 통증 완화를 위해 모르핀으로 전환되는 과정에서 아동의 대사에 큰 차이를 주는데 잘 낫지 않는 아동의 기침에 오히려 약효가 너무 뛰어나 사용에 논란이 있어왔다. 이민정 기자 le.minjung@joong.co.kr 태그